హాయ్ ఫ్రెండ్స్, ఈరోజు మనం మినపప్పు వడలు ఎలా తయారు చేసుకోవాలి నేర్చుకుందాం. 2 గ్లాసుల గుండు పప్పు నానబెట్టుకున్నాను. వేసుకుందాం. గ్రైండ్ చేసుకోవాలి. సరే ఫ్రెండ్స్, ఇలా వడకి మినపప్పు వడకి ఇలా గట్టిగా ఉండాలి, పలసగా చేయాలి. ఇప్పుడే తీద్దాం, ఒక గిన్నెలో తీసుకుందాం. చూసారా ఫ్రెండ్స్, మనము పప్పు నానబెట్టుకున్నాం కదా, మినపప్పు వడకి మినపప్పు నానబెట్టుకున్నాము. గుండు పప్పుని ఇట్లా గ్రైండ్ చేసుకొని ఇలా చేసుకున్నాం మనం వడ వేసుకొని. మినపప్పు వడ, మిర్చి, ఆనియన్, జీలకర్ర, కరివేపాకు, కొత్తిమీర, బొంబాయి రవ్వ కొద్దిగా 2 స్పూను, బియ్యం పిండి 2 స్పూను, తగినంత సాల్ట్. ఇప్పుడు అన్నీ వేసేసుకొని కలుపుకుందాం. ఇలా అన్నీ వేసేసుకోవాలి. 2 స్పూన్ రవ్వ వేసుకున్నాం, బియ్యం పిండి 2 స్పూన్, సాల్ట్ మనకు రుచికి తగినంత సాల్ట్ సరిపోతుంది. అన్నీ ఇలా కలుపుకోవాలి మంచిగా. వాటర్ అస్సలు వేయద్దు. చూసారా ఫ్రెండ్స్, ఇలా చేయి తడుపుకోవాలి, వాటర్లో చేయి తడుపుకొని ఇలా వేసుకోవాలి. ఇలా వేసుకోవాలి. ఇలా వేసుకోవాలి, తిప్పుకోవాలి. చూసారా ఫ్రెండ్స్, ఇలా బాగా మంచిగా కలర్ వచ్చినాక రెడీ అయినట్టే. ఇక వడలు రెడీ అయ్యింది. చూసారా ఫ్రెండ్స్, మనం మినపప్పుతోని వడలు ఎలా తయారు చేసుకున్నాం. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.